హాయ్ హలో అందరూ ఎలా ఉన్నారు? ఈరోజు మనం తెలుసుకుందాం నేను చేసిన ఒక జర్నీ ఫ్రమ్ కాచిగూడ టు మైసూర్. మేము కాచిగూడ నుంచి మైసూర్ ఎలా వెళ్ళామో ఇప్పుడు తెలుసుకుందాం. ట్రైన్ నెంబర్ 12785 ఇది ఒక డైలీ ట్రైన్. కాచిగూడ నుంచి మైసూర్ వెళ్తుంది. కాచిగూడలో సాయంత్రం 7 గంటలకు ఎక్కితే నెక్స్ట్ రోజు మార్నింగ్ ఎగ్జాక్ట్ టైం 9:30. కానీ యావరేజ్ డిలే దాన్ని లెస్. వెళ్తున్నప్పుడు బెంగళూరు దాటిన తర్వాత మేము ఈ భారత్ గౌరవ్ ఎక్స్ప్రెస్ని చూసాము. ఇది ఒక స్టేషన్లో ఆగి ఉన్నది. చూడండి ఎంత అందంగా ఉందో. కంచు మేరలో మనకి స్టేషన్ కనిపిస్తుంది. బహుశా ఇదేనేమో మైసూర్ జంక్షన్. చూద్దాం. మొత్తానికి మైసూర్ జంక్షన్ వచ్చేసాం. పదండి బయటికి వెళ్ళి చూద్దాం. ఇదేంటి అందరూ ఇంతగా కనిపిస్తున్నారు? ఒకసారి కళ్ళు తుడుచుకొని మళ్ళీ ఒకసారి చూద్దాం. పడుకొని ఉన్నాం కదా, లేచాం కాబట్టి అలా కనపడుతుందేమో. అమ్మయ్య, ఇప్పుడు బాగా కనిపిస్తుంది. మొత్తానికి మైసూర్ వచ్చేసాం. థ్యాంక్స్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.